สวัสดีค่ะ สวัสดีค่ะพี่น้อง เดี๋ยวติจะพามาเฮ็ดข้าวผัดแหนมเนาะจ้ะ แหนมที่ติเฮ็ดมื้อนั้นเนาะค่ะ แล้วก็แบ่งไปพี่เพิ่นกินนำมื้อวานเนาะจ้ะ แต่บ่ได้ถ่ายคลิปให้เบิ่งดอกค่ะ เพราะว่ากินกันหลายคนเนาะจ้ะเนาะ เลยมื้อนี้จะมาเฮ็ดข้าวแหนมที่เหลือไว้เนาะจ้ะ นี่ค่ะ แบบนี้ก็ง่ายดีจ้ะพี่น้อง งามนำจ้ะ บ่มีถุงกะใส่อันนี้ค่ะ แรปอาหารนี่นะจ๊ะ แล้วติมาหั่นค่ะ ติจะหั่นเป็นชิ้นประมาณนี้ค่ะ หรือจะหั่นลายนี้ก็ได้ค่ะ จ้ะ ในหม้อนี่ติจะเฮ็ดซุปนะคะ เป็นซุปสาหร่ายไข่เนาะจ้ะเนาะ อันนี้ติมักกินเด้อจ้ะ มักกินแบบนี้เนาะ ข้าวผัดแหนมกันจ้า ติจะใส่อันนี้ลงไปก่อนค่ะ ใส่แหนมนะคะ ใส่ไข่ไปนำจ้ะ อันนี้เป็นแครอท เป็นผักรวมนะคะ แครอท ข้าวโพด แล้วก็เม็ดถั่วลันเตานะจ๊ะ โอเคจ้า เมื่อกี้พ่อใหญ่โทรมาจ้ะ ขอไปรับโทรศัพท์ ติจะใส่ข้าวไปเลยจ้ะ ข้าวสวย หุงแล้วกะต้องให้เย็นไว้จ้ะ เพราะว่ามันจะได้ทอด จะได้มาผัด เม็ดงามๆ จ้ะ แล้วน้ำมันหอยจ้า ติจะใส่ผงกระเทียมไปนำหน่อยหนึ่งจ้ะ พริกไทยขาวนิดนึงจ้ะ ผงปรุงรสนิดนึงจ้ะ นี่ค่ะ แค่นี้ละจ้ะ นี่จ้ะ ติตักใส่ถ้วยแล้วเนาะ ต้มอันนี้ค่ะ ชุบ ชุบ จ้า สวัสดีค่ะ สวัสดีค่ะ สวัสดีพี่น้องค่ะ สวัสดีวันอาทิตย์เนาะจ้ะเนาะ สิพามากินข้าวค่ะมื้อนี้ ข้าวผัดแหนมจ้ะ แล้วก็มีซุปไข่น้ำเนาะจ้ะ ใส่สาหร่ายเนาะค่ะเนาะ นี่จ้ะ เป็นตาแซ่บอะค่ะ มาเด้อค่ะ มาเด้อ กินนำจีจ้ะ เด็กน้อยเพิ่งจะมาจากบ้านน้องสาวพ่อใหญ่เนาะค่ะ พอดีว่าเมื่อคืนเพิ่นไปนอนกับน้องสาวพ่อใหญ่เนาะจ้ะ กับอาเพิ่นเนาะ ก็เลยเพิ่งจะกลับมาค่ะ แต่ว่าเพิ่นกินข้าวมาแล้วนะคะ เพิ่นก็เลยบ่อยากกินนำจีเนาะจ้ะเนาะ นะคะ เฮาก็สิกินกันนะคะ ทีนี้พ่อใหญ่ก็โทรมาเมื่อกี้ค่ะ โทรมาบอกว่า ตอนนี้ข่อยกำลังขับเรืออยู่ ว่าซั่นว่า พอดีว่าบอสนะคะ ที่เป็นคนขับเรือนะคะ เพิ่นพากันไปปาร์ตี้กับญาติเพิ่นเมื่อคืน ก็เลยเมาเนาะจ้ะ พ่อใหญ่ก็เลยต้องเฮ็ดหน้าที่แทนจ้ะ เลยโทรมาบอกเมียเนาะจ้ะเนาะ นั่งอยู่คนเดียวค่ะ ก็เลยบอก เราสงสัยเราจะบ่ได้นอนค่ะ เพราะว่าเราโทรหาติดแต่เช้าเนาะ นี่ค่ะ มาจ้ะ กินกันกับจีจ้าพี่น้อง แซ่บมากจ้ะ ข้าวผัดแหนมแซ่บจ้ะ แหนมกำลังเปรี้ยวพอดีพอดีเลยจ้ะ ซดน้ำกันจ้ะ ข้าวผัดแหนมนะคะ มันก็แบบมีความเผ็ดของพริกที่เฮาหั่นลงไปเนาะจ้ะ ดีเลย บ่ต้องใส่น้ำพริกเกลือ พริกน้ำปลาเลยจ้ะ มื้อนี้บอกป้าก้อยให้ลาวซื้อผงแหนมมาอีกจ้ะ เดี๋ยวจะเฮ็ดไว้แล้วก็ใส่ช่องแข็งไว้เลยจ้ะ ยามอยากก็เอามาเฮ็ดกินเลยนะคะ พี่น้องเฮาอยากให้จีไปเก็บหอย ตอนนี้หอยกินได้นะคะ ขึ้นเกล็ดเขียวแล้วเนาะ จีว่าจะไปเก็บมื้อนี้นะคะ แต่ว่าก็เลยรอก่อนจ้ะ จีจะเก็บมาเฮ็ดหยังเกาะ หอยทอดเนาะจ้ะเนาะ ก็เลยว่าเดี๋ยวจะรอเพาะถั่วงอกนะคะ แล้วก็จะเอาไปเก็บหอยมาเฮ็ดร่วมกันเลยจ้ะ คือแซ่บจีว่าค่ะ บ่ได้กินโดนแล้วเนาะ เมนูหอยทอด อีกคำเนี่ยจีก็ขอตัวพี่น้องเข้าไปนะจ๊ะเนาะ พามาเฮ็ดแล้วก็พามากินนำค่ะ กินก็กินบ้านๆ นะคะพี่น้อง อาหารบ้านๆ อาหารถูกปากเจ้าของนี่แหละจ้ะ ไปค่ะ คลิปนี้จะขอตัวลาไปก่อนค่ะ ไปคลิปหน้าจ้า สวัสดีค่ะ